อย่าได้มาใก้ ผียักษ์ร้ายจุ่งหนีปัน ตังกุมภารยักษ์ร้าย อันต้องเตียวไพร่ หื้อหนีไปสหาย นะ เมตตาโมกรุณาพุทธปาณี ทายินดี อย่าอินดู สัพพะสัตตุวินาสสันติ อิติปิโส ภะคะวา นะโมพุทธายะ สาธุ ดูกราเจ้าพญา อันว่าภัยตังหลายประก๋านต่างๆ นานา เป๋นต้นว่าไฟ ไฟไหม้ก็ดี ไฟอันเจ็บไข้ได้เป๋นพยาธิก็ดี อุปัทวะกังวลอันตราย มักหื้อคนและสัตว์ได้เจ็บได้ป่วย ได้เสียข้าวเสียของจากภัยตังหลาย บัดนี้ต๋นตั๋วเองข้าพเจ้าอันเป๋นลูกศิษย์พระพุทธเจ้า จักได้ถอดได้ถอนไปแล้ว ตั้งแต่นี้เป๋นต้นไป ก็หื้อเจ้ามุลศรัทธาเจ้าตังหลาย อันไม่มีต้านผู้ฟัง และเจ้าของสถานีวิทยุกู้สถานี ผู้เป๋นเจ้าหอเจ้าเฮือนเจ้าบ้านเจ้าเมือง พร้อมโดยญาติกาปี้น้องลูกหลานเหลนเต๋นเต้าจุคนคน ขอหื้ออยู่สุขสบายจุ่มเนื้อและเย็นใจ๋ อย่าได้มีเพศ อย่าได้มีภัยอันตรายใดๆ อย่าได้มาก้าวก่ายใก้ ตั้งแต่นี้เป๋นต้นไป ขอหื้อต้านตังหลาย ต้านผู้ฟังและต้านผู้ฟังจุคนคน และเจ้าของสถานีวิทยุกู้สถานี และขอหื้อตี้เป๋นเจ้าหอเจ้าเฮือนญาติกาปี้น้องลูกหลานเหลนเต๋นเต้ากู้คู่กู้คนนา จุ่งมีแต่โจคลาภมั่งมีตุ้นเต้านั้น จุ่งจักมีเตี้ยงแต่ดีๆ กู้คู่กู้คน จยสิทธิ ธนัง ลาภัง โสตถี ภะคะยัง สุขัง พลัง สิริ จะ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสวา สะตะวัสสา จะ อายุ จะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ต่อไปแผ่เมตตาหื้อตั๋วเก่า และแผ่เมตตาหื้อเจ้ากรรมนายเวรเน่อ อะหัง สุขิโต โหมิ ขอหื้อข้าพเจ้ามีความสุข อะหัง นิททุกโข โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์ อะหัง อะเวโร โหมิ ขอหื้อข้าพเจ้าปราศจากเวรและภัย อะหัง อัพยาปัชโฌ โหมิ ขอหื้อข้าพเจ้าปราศจากอุปสรรคและอันตรายทั้งปวง อะนีโฆ โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์กายและทุกข์ใจ สุขี อัตตานัง ปะริหะรามิ ขอหื้อข้าพเจ้ามีความสุขกายและสุขใจ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด สัพเพ สัตตา อันว่าสัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อะเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้พยาบาทและเบียดเบียนซึ่งกันและกันเลย อะนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายและทุกข์ใจเลย สุขีอัตตานัง ปะฏิหะรันตุ จงมีความสุขกายและสุขใจ๋ ฮักษาต๋นหื้อรอดป๊นจากตุ๊กข์ภัยตังหมดตังสิ้นเถิด ต้านตังหลายตี้ต้องตุ๊กข์ ขอหื้อป๊นจากตุ๊กข์ ต้านตังหลายตี้ได้สุขแล้ว ขอได้สุขยิ่งขึ้นไป ด้วยกั๋นทุกท่านทุกคนด้วยเทอญ ข้าพเจ้าขออโหสิกรรม กรรมใดตี้ข้าพเจ้าทำแก่ผู้ใดในชาติใดๆ ก็ต๋าม ขอหื้อเจ้ากรรมและนายเวร จงอโหสิกรรมหื้อแก่ข้าพเจ้า อย่าได้จองเวรและจองกรรมต่อกั๋นอีกเลย แม้แต่กรรมตี้ใครๆ ทำแก่ข้าพเจ้าก็ต๋าม ข้าพเจ้าขออโหสิกรรมหื้อตังสิ้น ยกถวายพระพุทธเจ้าเป๋นอภัยทาน เพื่อจะไม่มีเวรและมีกรรมต่อกั๋นไปเลย โดยอานิสงส์แห่งอภัยทานนี้ ขอหื้อข้าพเจ้าและญาติกาของข้าพเจ้าและต้านผู้ฟังทุกท่านทุกคน ตลอดจ๋นวงศาคณาญาติ ผู้กราคุณของข้าพเจ้า จงมีความสุข จงมีความเจริญรุ่งเรือง ประพฤติตนในสิ่งที่ดีงาม ในครองของธรรมด้วยเทอญ กราบหนึ่ง กราบสอง กราบสาม เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาต้านผู้ฟังตังหลาย อาตมาภาพพระครูวรธรรมได้จวนอี่ป้ออี่แม่ ได้กราบไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ ไหว้พระเรียบร้อย ก็ขอหื้อเป๋นบุญเป๋นกุศล ก้ำจูอุดหนุนยังบรรดาศรัทธาญาติโยม ต้านผู้ฟังของอาตมาภาพในรายก๋านเจ๊าของวันอาทิตย์ หื้อมีแต่ความสุขและความเจริญกั๋นกู้กู้กู้คน อาตมาภาพขออนุโมทนากับโยมแม่จันเพ็ญ คำโพธา ตี้เข้ามานี้เนาะ ตี้เข้ามาไหว้พระและชมในก๋านถ่ายทอดฟังรายก๋านวิทยุ และโยมแม่เดือนเพ็ญ ทิมวาง และก็เป๋นภาษาอังกฤษ และแม่เสาวรักษ์ พิวงศ์ อยู่ชัยปราการ และน้องนิกข้าวมันไก่ น้องนิกอาหารต๋ามสั่ง ตี้เข้ามาผ่อตี้อยู่ประตู๋เจียงใหม่ ไอ้นิกเน่อ ตี้ตั้งต้นกฐิน อนุโมทนาปี้น้องคณะศรัทธา แม่ก๊าแม่ขาย ป้อกาดตังหลาย ก็เดินตางไปผ่านหน้าร้าน ไอ้นิกก็จะหื้อฮอมต้นกฐิน กับเจ๊อ้อยประตู๋เจียงใหม่ ก็ฮอมตี้ อันนะ ตี้ร้านของนางนิดเน่อ ตี้ข้าวมันไก่หั้น และโยมสิรินทิพย์ อนุโมทนาตี้อยู่กรุงเทพฯ อนุโมทนาโตย และก็อนุโมทนากับศรัทธาญาติโยมตี้เปิ้นได้เข้ามาผ่อหลวงพ่อ ท่านพระครูวัดไซมูล แม่พา หมื่นใจตี้ปู๊น ลับบ้านเหล่าใหญ่ใต้เนี่ย อนุโมทนาสาธุ โอ้ หลายเนาะ ศรัทธาญาติโยม หลายประตาน หลายประตานนะ อนุโมทนาโยมอำพร กันทมีเน่อ อนุโมทนาสาธุเน่อ โยมสายฝน จันทร์กุณะ อนุโมทนาสาธุโตย เอาละศรัทธาญาติโยม ในวันนี้ซึ่งก็เป๋นเจ๊าของวันอาทิตย์ ตรงกับวันตี้ 22 เดือนตุลาคม พ.ศ. 2566 ตรงกับเดือนเกี๋ยง ออก 8 ค่ำ พร่ำว่าเป๋นวันติ๊ด ก็จะออกพรรษา ใค่มาติ๊ดเดียวเน่อ ศรัทธาญาติโยม ศีลหน้านี้ก็จะออกพรรษาแล้ว ใผตี้ยังบ่ได้มาวัดมาวาก็มาได้แล้วเน่อ ศรัทธาญาติโยมเนาะ เอา ศรัทธาญาติโยม วันนี้งานของคณะสงฆ์เน่อ งานธรรมสัญจรประจำอำเภอ จัดตี้วัดพระธาตุโขงขาว เจิญอี่ป้ออี่แม่ปี้น้องคณะศรัทธาญาติโยม บรรดาต้านผู้ฟังตี้ในเขตอำเภอดอยหล่อก็ไปฟังน้ำฟังธรรมกั๋นเน่อ ของคณะสงฆ์อำเภอดอยหล่อ และวันนี้เจ้นเดียวกั๋น อาตมาภาพก็จะได้ไปเตสน์ธรรมปู๊น ศรัทธาญาติโยม วัดต้าข้ามเนาะ วัดท่าข้าม ตำบลแม่เหียะ โดยแม่จันเพ็ญพร้อมด้วยญาติมิตร ญาติธรรม ได้นิมนต์อาตมาภาพไปเป๋นองค์เตสน์ แต่วัดต้าข้ามนี่เปิ้นนิมนต์เป๋นต๋นเป๋นต๋น ศรัทธาญาติโยม วันนี้ตุ๊เจ้าบ้านนอกจะเข้าในเวียง ตุ๊เจ้าบ้านนอกจะเข้าในเวียงเน่อ ศรัทธาญาติโยมเนาะ ก็จึงได้ก็ญาติธรรมตี้ฟังอาตมาภาพตี้ว่าจะไปก็หลายคนตี้จะไปร่วมกับอาตมาภาพ อนุโมทนาสาธุตวยเน่อ แต่หลายผู้หลายคนตี้จะติดต๋ามอาตมา ต้านผู้ฟังจะอยู่ใต้ฮั้วใต้เวียง อาตมาภาพจะไปตี้วัดต้าข้ามในวันนี้ เวลาบ่าย 2 เหมือนกั๋น ศรัทธาญาติโยม ลุกปู๊นมาแล้ว อาตมาจบปู๊นแล้วก็จะมาร่วมงานตี้วัดโขงขาวต่อไป ก็เจิญปี้เจิญน้อง คณะศรัทธาต้านผู้ฟัง แม่เอ่ยสุทธิวงศ์ สันทรายเนาะ แม่ย้อยก็ได้เข้ามาผ่อเนาะ ศรัทธาญาติโยม หมู่เฮาต้านตังหลายได้ไหว้พระสวดมนต์ สวดพุทธคุณ ธรรมคุณ สังฆคุณจบไป อานิสงส์ของก๋านสวดมนต์ ศรัทธาญาติโยม ต๋ามตี้ในตี้ครูบาอาจ๋ารย์ได้อู้ได้จ๋า เปื้อว่า นึ่ง ทำหื้อมีสุขภาพดีในก๋านสวดมนต์ด้วยก๋านออกเสียง จ้วยหื้อปอดได้ทำงาน เลือดลมเดินสะดวก ร่างกายสดชื่น สอง คลายความเครียดในขณะที่สวดมนต์ สาม เกิดศรัทธาเลื่อมใสพระรัตนตรัย สี่ ขันติบารมีบ่หย่อน ต้านตังหลาย และก็จะเพิ่มพูนขึ้นติ๊กๆ ห้า จิตสงบเป๋นสมาธิ หก เพิ่มพูนบารมีตั๋วเอง ในขณะที่สวดจิตใจ๋ก็ใสสะอาดเพิ่มขึ้น ศรัทธาญาติโยม เจ็ด จิตใจ๋อ่อนโยน มีเมตต๋า และมีก๋านแผ่เมตต๋า แปด เป๋นสิริมงคลแก่ตั๋วและชีวิตและครอบครัว เก้า เตวดาคุ้มครองฮักษา 10 ปัญญาเกิดในก๋านสวดมนต์ 11 มีผิวพรรณผุดผ่องใส 12 พิชิตใจ๋ผู้คน 13 ทำหื้อคลาดแคล้ว 14 หื้อครอบครัวน่ะอยู่เย็นเป๋นสุข ต้านตังหลาย อานิสงส์ของก๋านสวดมนต์เนี่ยมันจะเพิ่มพูนขึ้นติ๊กๆ ถ้าเฮาหมั่นขยันสวด ต้านตังหลาย ทำหื้อเฮามีสุขภาพดีในก๋านสวดมนต์ ด้วยก๋านออกเสียงจ้วยหื้อปอดเฮาเนี่ยทำงาน เลือดลมเฮาก็จะเดินสะดวกสบาย ร่างก๋ายก็สดชื่น นี่นะ ถ้าเฮาเมานอนซบเซาอยู่หั้น ศรัทธาญาติโยม โอ้ มันก็บ่สะดวกสบายละ ศรัทธาญาติโยม เฮาทำก๋านสวดมนต์ มันก็จะเป๋นก๋านแผ่เมตต๋าหื้อกับเตวบุตรเตวดา ของดีในบ้านในจองในวัดในวา สอง คลายความเครียดในขณะที่สวดมนต์ บางครั้งเฮามีความเครียดมาตลอด เฮาหมั่นสวดมนต์ จิตใจ๋เฮาก็จะผ่อนคลายไปต๋ามนั้น ศรัทธาญาติโยม เกิดศรัทธาในพระรัตนตรัย เฮาก็จะฮักวัดฮักวา ฮักพระพุทธศาสนาหื้อเพิ่มขึ้น ญาติโยมบรรดาอี่ป้ออี่แม่ปี้น้องคณะศรัทธา ตุ๊กวันนี้เฮาจะต้องอาศัย เปิ้งปะอาศัยซึ่งกั๋นและกั๋น เฮาก็จะเปิ้งอาศัยกำสั่งสอนของพระพุทธเจ้าของเฮา ตี้เปิ้นได้เสี้ยมได้สอนเฮามาโดยตลอด เมื่อเฮาสวดมนต์แล้ว เฮาก็เกิดศรัทธาในพระรัตนตรัยนั้นมีหยัง มีพระพุทธ พระธรรม และพระสงฆ์ ศรัทธาญาติโยมก็อาจจะบางคนก็จะเถียงอาตมาว่า โอ้ เฮาตึงบ่เอาละพระสงฆ์อะ บ่าเดี่ยวนี้ โธ่ แตกกั๋นตึงๆ เฮาจะเอาก้าพระพุทธพระธรรม แต่อันนะ ศรัทธาญาติโยม มันอยู่บ่ได้ แต่เฮาต้องมีสามง่ามจ้วยกั๋น ศรัทธาญาติโยม จะผ่อเครื่องสืบจะต๋า เฮายังมีสามง่ามจ้วยก๊ำกั๋นไว้ลอ อาตมาภาพบ่เถียงป้อออกศรัทธานะ ว่ามันเดือดกั๋นตึงๆ ก็เพราะว่าคนเฮาเนี่ยอยู่รวมกั๋นนักลอ ศรัทธาญาติโยม ต๋นตี้เปิ้นดี ต๋นตี้เปิ้นงามก็มีนักหนาปาป้าน ต๋นตี้มันบ่ดี เฮาก็หื้อมันเป๋นว่า มันเป๋นก้างเนี่ยก่ะ ป๋ามันยังมีก้างเนาะ ศรัทธาญาติโยมเนาะ จิ๊นมันยังมีกระดูกเนาะ เฮาก็เลือกกิ๋นเอาก่ะ ศรัทธาญาติโยม อี่ป้ออี่แม่บ่กิ๋นป๋า บ่ใซ้ก้าง เอาก้างก็จะขำคอ ก็เหมือนเดียวกั๋นนะ ศรัทธาญาติโยม คนเฮานั้นมันจะต้องเปิ้งปะอาศัยกั๋น ก็คนเฮาในเมืองคนเฮา ถ้าบ่มีผู้ร้ายมันก็บ่มีตำรวจเนี่ย ถ้าบ่มีบาปมันก็บ่มีบุญเนี่ย ศรัทธาญาติโยม ถ้าบ่มีขาวมันก็บ่มีดำเนี่ย มันก็ธรรมดา คนตี้เปิ้นดีปะเลอะเน่อ ศรัทธาญาติโยม ตุ๊เจ้าเปิ้นดีปะเลอะปะเต๋อ อี่ป้ออี่แม่ โอ้ ต้านตังหลาย บางครั้งอาตมาภาพเป๋นตุ๊เจ้า บางครั้งก็ยังหดหู่อยู่ ตุ๊เจ้าไปเล่นไฮโลนี่ ศรัทธาญาติโยม โอ้ หาว่าตุ๊เจ้ามันบ่แต๊นะ นั่นน่ะ หมู่ศรัทธาป้อออกต่างศาสนากา บ่ใจ้ศาสนาเดียวกั๋นกา ก็เอามาตี๋แผ่หื้อคนนั้นได้ ศรัทธาจะไปท้อจะไปถอยเน่อ อย่างอาตมาภาพนะว่า ไม้กำยังมีสามง่ามตวยกั๋น เฮาสืบจะต๋า เฮาจะเอากำ เอาสองอันกำ มันไปกำได้อย่างใด ก้นเส้ายังมีสามก้อน อ๋อ เนี่ย เอาง่ายๆ เนี่ย ศรัทธาญาติโยม เนี่ย เพราะว่าฉะนั้นเฮาต้องอาสะอาศัยกั๋น เฮาต้องเปิ้งปะอาศัย เฮาจะกิ๋นป๋า เฮายังต้องใส่ก้างออก อันนี้ก็อย่างเดียวกั๋น คนเฮามาอยู่ตวยกั๋นหลายหรอ เฮาจะกิ๋นจิ๊นเนี่ย เฮาก็ยังใส่กระดูก ถ้าบ่กิ๋น ใส่กระดูกออกมาจาก เฮาก็จะขบเข้าใส่กั๋น เนี่ย หมู่เฮาต้านตังหลาย เปิ้นเป๋นปริศนาธรรมหื้อเฮาเนี่ยได้พิจารณาต่อไป เพราะฉะนั้นเฮาจะเกิดความเลื่อมใสในพระรัตนตรัย ก็คือพระพุทธ พระธรรม และพระสงฆ์ สี่นั้นเพิ่มขันติ เพิ่มปารมีของเฮาเพิ่มขึ้น มันก็บ่หย่อนบ่ยาน ปารมีเฮาก็จะเพิ่มขึ้น อี่ป้ออี่แม่บรรดาศรัทธาญาติโยม เฮาจะเอาใผมาเป๋นแบบเป๋นอย่างเฮา ในเมืองคนในเมืองมนุษย์ เฮาก็เอาครูบาอาจ๋ารย์ตี้เปิ้นน่ะเป๋นแบบเป๋นอย่างเฮาหั้นกะ ตี้เฮาฮู้อาหารตี้เฮาไหว้ตึงวันไหว้ตึงวันนี่นะ ก็คือหยัง ปารมีของครูบาเจ้าศรีวิชัย กี้อาตมาภาพก็นำไหว้เหรอ ปารมีเก้าจั๊นของครูบาเจ้าศรีวิชัย จิตเฮาก็จะสงบเป๋นสมาธิ ศรัทธาญาติโยม จิตเฮานี่ก็เริ่ม จิตสงบเป๋นสมาธิ คือเฮาก็บ่จะได้กระวนกระวาย สิ่งเกิดขึ้นเฮาก็จะฮู้เท่าทันมัน อันนี้คือความโกรธ อันนี้คือความดีใจ๋ เฮาก็จะฮู้ในสิ่งนั้นๆ ขึ้นมา ปัจจัตตัง ฮู้เองเห็นเอง อี่ป้ออี่แม่ บ่สามารถตี้จะติเตือนหื้อใผได้นี้ ญาติโยมก็กึ๊ดเอาคนเดียวเนาะ นี่เป๋นต้นเป๋นประธาน ศรัทธาญาติโยมเนาะ และจิตใจ๋เฮาก็จะอ่อนโยน มีเมตต๋า และมีก๋านแผ่เมตต๋าหื้อเปื้อนมนุษย์ตังหลาย คนตี้เกยไหว้พระและคนตี้บ่ค่อยไหว้พระเนี่ยมันต่างกั๋น ศรัทธา จิตใจ๋ ต่างตี้ไหน ต่างตี้จิตตี้ใจ๋ เฮาก็จะฮู้จักอภัยซึ่งกั๋นและกั๋น บ่มีใผเกิดตี้ว่าจะถูกตลอดไป ศรัทธาญาติโยม และบ่มีใผตี้จะมีก๋านอิจฉากั๋น มันก็มีกั๋นกู้คน แต่เมื่อเฮาได้สวดมนต์ จิตใจ๋เฮาก็จะมีเมตต๋า แล้วเฮาก็จะแผ่เมตต๋า แล้วเฮาก็จะได้จ้วยกั๋นอยู่ต่อไป ศรัทธาญาติโยม เป๋นสิริมงคลกับตั๋วเฮา ศรัทธาญาติโยม ถ้าเฮาหมั่นไหว้พระสวดมนต์โก๋ฮ้องเนี่ย โอ้ เป๋นสิริมงคล มันจุ่มมันเย็น บ้านก็จะจุ่ม บ้านก็จะเย็น ตั๋วเฮาก็จะจุ่ม ตั๋วเฮาก็จะเย็น เตวดาก็ตวยฮักษา เตวดาตวยฮักษา สติปัญญาเกิดขึ้นในก๋านตี้สวดมนต์ ต้านตังหลาย ผิวพรรณวรรณะเฮาก็จะผ่องใส พิชิตใจ๋ผู้คนตังหลาย ทำหื้อเฮาคลาดแคล้วภยะอันตรายตังหลาย สุดท้ายนี่ยิ่ง ถ้าป้อบ้านแม่บ้านสวดมนต์ จื้อจะมีครอบครัวอยู่เย็นเป๋นสุข ต้านตังหลาย ครอบครัวก็จะอยู่เย็นเป๋นสุข อี่ป้ออี่แม่ บรรดาศรัทธา บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธา ต้านผู้ฟังเฮาตังหลาย โด ตี 5 แล้ว ศรัทธาญาติโยม ตี 5 แล้ว อย่างตี้เฮาจั้งไปบ้านศพ ไปบ่กลับ หลับบ่ตื่น ฟื้นบ่มี หนีบ่ป๊นเนี่ย ไปบ่กลับ คือกาละเวลาเนี่ยมันล่วงเลยไป เฮาบ่สามารถตี้เฮาจะเอากลับคืนมาได้ ศรัทธาญาติโยม อย่างบ่าเดี่ยวเนี่ย เฮาเข้าพรรษาจะเป๋นศีลสุดท้ายแล้วเนี่ย บางคนยังบ่ฮู้นะ จะเป๋นศีลก้อยสุดท้ายนะ ศรัทธาญาติโยม ศีลรองสุดท้ายอะ ศีลหน้าก็จะออกพรรษา บางคนยังบ่ฮู้นะ เมาหยัง เมาเซาะว่าหากิ๋น เมาไปเซาะว่าหากิ๋น ลืมหมดว่าวันนี้วันศีลเน่อ ลืมหมดว่าวันนี้คนเฒ่าจะไปฟังเตสน์ฟังธรรมเน่อ โอ้ เนี่ย ศรัทธาญาติโยมเฮาก็ต้องหมั่นฝึกตั๋วเก่าหื้อนักๆ บ่มีใผตี้จะฝึกได้ ถ้าเฮาบ่หมั่นฝึกตั๋วเก่า อี่ป้ออี่แม่ ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย เฮาจะก๊านสัตว์เดรัจฉานเน่อ เฮาจะก๊านสัตว์เดรัจฉานนะ งัวควายจ๊างม้าเนี่ย ต้านตังหลาย เปิ้นหมั่นฝึก มันก็ฮู้กำลอ อี่ป้ออี่แม่ ผ่อจ๊างยังเตะฟุตบอลได้อะ เนี่ย ม้ายังกระโดดข้ามกีดขวางได้ เนี่ย อันนั้นเปิ้นหมั่นฝึก มันก็อย่า เพราะฉะนั้นเฮาก็ต้องหมั่นฝึกตั๋วเก่า ศรัทธาญาติโยม บ่มีใผตี้จะฝึกเฮาได้ นอกจากเฮาฝึกตั๋วเก่า อย่างอาตมาภาพฝึกต๋ามครูบาอาจ๋ารย์นะ ศรัทธาญาติโยม โอ้ อยู่ไหนก็ไหว้พระสวดมนต์ เปื้อหื้อเป๋นตุ๊พระตี้ดีของพระพุทธศาสนา เป๋นตี้เปิ้งของป้อออกศรัทธา ก๋านตี้เฮาจะทำอะหยังก็ต๋าม ศรัทธาญาติโยม มันบ่มีสิ่งตี้จะหื้อเฮาราบรื่นได้กู้อย่างหรอก จะทำอะหยังก็ต๋าม จะต้องมีอุปสรรคเกิดขึ้น เพราะฉะนั้นคนตี้จะทำก๋านทำงาน คนตี้จะเยียะเวียกเยียะก๋าน จะต้องมีอุปสรรค เป๋นเรื่องธรรมดา ก๋านอุปสรรคนั้นเป๋นหื้อเฮาได้เกิดปัญญา จะต้องแก้ไขเป๋นวันเป๋นวัน ศรัทธาญาติโยม อันนี้อาตมาภาพจึงได้มาอู้มาจ๋า เปื้อมาตอบแทนบรรดาศรัทธาญาติโยมต้านผู้ฟัง อี่ป้ออี่แม่ต้านผู้ฟังตี้ลุกกั๋นเมื่อเจ๊าตี๋ 5 แล้วเน่อ ศรัทธาญาติโยม แม่นกำธรรมจะขึ้นแล้วนะ วันนี้แปะธรรมกฤษณางาจ๊างเน่อ ศรัทธาญาติโยม เอ้ย หยังแปะอะ อี่ป้ออี่แม่ก็ถามอาตมาภาพ หยังแปะ อาตมาเอาธรรมก้อมมาเตสน์ ศรัทธาญาติโยม หันเปิ้นมีอย่าไปใค่ได้ หันเปิ้นยากไร้จะไปดูแควน นี่อย่างเอากฤษณางาจ๊าง อาตมาภาพเผี้ยวกุฏิ ศรัทธาญาติโยม เซาะหาธรรมกลับปะปะ เณรน้อยเอาไปไว้ไหน เพราะวันพูกก็เซาะหา ธรรมมันเอาไปวางไว้ตังใดบ่ฮู้ เป๋นกลับเป๋นกลับนั่นนะ เปียธรรมได้ โอ้ วันพูกวันติ๊ดเลยอะ เพราะฉะนั้นบรรดาศรัทธาญาติโยม ก็วันตี้ 12 พฤศจิกายนเน่อ ศรัทธาญาติโยม อี่ป้ออี่แม่ก็จะมีก๋านมีงานต๋ามวัดต๋ามวา คือเป๋นฤดูงานตอดกฐิน ศรัทธาญาติโยม ปี๋นี้อาตมาภาพได้ซื้อตี้ดินนะ ได้ซื้อตี้ดิน 250,000 ต้านตังหลาย แล้วก็มีคุณแม่สุแก้ว เประกัญญา บ้านดงหานาถ ได้เป๋นประธานในก๋านตอดกฐิน เปิ้นมอบเงินต้นกฐินหื้อ 50,000 บาท โดยเป๋นคลื่นสีขาวเฮาเนี่ย ศรัทธาญาติโยม เกยติดต๋ามต๋ามตวยครูบาอาจ๋ารย์ไป ปี๋นี้เปิ้นได้มาเป๋นเก๊าเป๋นประธานหื้ออาตมาภาพ โดยซื้อตี้ดิน เพราะฉะนั้นบรรดาศรัทธาต้านผู้ฟังตี้ฮอมมาก็ดี โอ้ ตังเวียงป่าเป้าก็มี ตังดอยสะเก็ดก็มี ตังเวียงฝางก็มี ชัยปราการก็นักเนี่ย ก็ได้ฮอมมา ก็วันตี้ 12 เน่อ ศรัทธาญาติโยม ต๋อนเจ๊านะ ศรัทธาญาติโยมก็จะมีก๋านสืบจะต๋า หื้อกับต้านเจ้าภาพทุกคน โดยมีแม่สุแก้ว เประกัญญา ซึ่งเป๋นเดือนคล้ายเดือนเกิดของเปิ้น เปิ้นเดือนเกิดพฤศจิกา แต่บ่ตรงวันตี้ อาตมาภาพก็จะสืบจะต๋า เสริมบารมีหื้อกับแม่สุแก้ว หื้ออยู่กับหมู่คลื่นสีขาวเฮาไปเมินๆ เปิ้นก็เป๋นลูกตี้มีความกตัญญูต่อป้อต่อแม่เปิ้น ศรัทธาญาติโยม เปิ้นก็เป๋นคนก๊าก๊าขายขาย แล้วก็เก็บปัจจัย ส่วนนึ่งก็เอาไปกิ๋น ส่วนนึ่งก็เอาไปทำบุญเนี่ย ส่วนนึ่งก็เลี้ยงป้อเลี้ยงแม่ ส่วนนึ่งก็จ้วยเปื้อน จ้วยลูกจ้วยหลาน ศรัทธา อีกส่วนนึ่งก็เอามาทำบุญตี้อาตมาภาพนี่นะ ก็ขอหื้อแม่สุแก้ว เประกัญญานั้นมีแต่ความสุขและความเจริญยิ่งๆ ขึ้นไป อั้นฟังอยู่ในตี้นอนหั้น ศรัทธาญาติโยม อันนี้อนุโมทนาสาธุโดย วันตี้ 12 เน่อ ศรัทธาญาติโยม 12 พฤศจิกายน ก็เจิญปี้เจิญน้อง เจิญต้านผู้ฟังตังหลายมาร่วมกิ๋นร่วมตานตั้งแต่เมื่อเจ๊าไปเลย ศรัทธาญาติโยม ภาคเจ๊าเป๋นก๋านสืบจะต๋า ภาคเจ๊านะ กิ๋นข้าวงาย 9 โมง 10 โมงจะสืบจะต๋าหื้อกับต้านผู้ฟังตี้ฟังธรรมอาตมาภาพเนี่ย ศรัทธาคนตี้เปิ้นจะปิ๊กก็ตานหื้ออาตมาภาพก่อนก็ได้ แล้วก็กิ๋นข้าวตอนก็ปิ๊กได้ ส่วนคนตี้เปิ้นมาเมื่อตอนก็จะเข้าพิธีตานกฐินปู๊น 4 โมงก่อน ศรัทธาอาจจะรอบ่ได้ ศรัทธาก็ตานเมื่อเจ๊าก็ได้ ศรัทธาญาติโยม อาตมาภาพก็จะเอาปัจจัยตี้อี่ป้ออี่แม่นั้นหื้อฮอม แล้วก็จะไปสมทบกฐินปี๋นี้ แล้วก็จะมาแจ้งหื้ออี่ป้ออี่แม่ ศรัทธาญาติโยมต้านผู้ฟังของอาตมาภาพได้ฮู้ได้ฮับทราบต่อไป ตึงวันเนี่ยอาตมาภาพดีใจ๋แล้ว ศรัทธาญาติโยม อาตมาภาพ โอ้ บ่าลังอู้คนเดียวก็ตั้งแต่ตี๋ 4 มาแล้ว โอ้ ศรัทธาญาติโยมก็มีผู้ฟัง แต่เปิ้นบ่ใค่โทรนักปานใด แต่เวลาอาตมาภาพไปฮับกิ๋นฮับตานเนี่ย โอ้ เปิ้นตั๊กตาปราศรัย อาตมาภาพ โอ้ ได้ฮับก๋านสนับสนุนกับอี่ป้ออี่แม่ อันนี้คือกำลังใจ๋ ส่วนโทรศัพท์ ต้านตังหลายโทรมา อันนั้นก็เป๋นกำลังใจ๋หื้อ ต้าน ผอ. เปิ้นฟัง โอ้ ต้านพระครูก็มีคนฟังจัดนักเลยอะ เปิ้นก็หื้อจัดต่ออยู่กับอี่ป้ออี่แม่ต่อไป อันเนี้ย เป๋นเรื่องธรรมดา ถ้าเฮาจัดแล้วบ่มีใผฟังเนี่ย ศรัทธาญาติโยม บ่มีใผโทรเนี่ย ก็บ่ฮู้จะจัดไปเยียะใดเนาะ อาตมาภาพก็ขอบคุณศรัทธาญาติโยม ต้านผู้ฟังทุกท่านทุกคนเน่อ ก็วันตี้ 12 นี่ก็เจิญจวน บ่ได้มาก็บ่เป๋นหยัง ศรัทธาญาติโยมก็ยกมือสาธุ ฮ่วมกับอาตมาภาพ ก็เจิญปี้น้องตางเวียงป่าเป้าเน่อ เจิญปี้น้องตางดอยสะเก็ดตี้ฟังอาตมาภาพ เจิญปี้น้องตางเวียงฝาง เจิญปี้น้องจากไอ้แม่ริมเน่อ แม่ริมตั๋วเมืองเจียงใหม่ หลายตี้หลายแห่ง ผดมาตางละปูน ผดไปตางลำปาง ผดไปตางฮอด ผดเถิงดอยเต่า สดมาตางอำเภอแม่วาง สันป่าตอง สะเมิง หมด ต้านผู้ฟังตี้ฟังอาตมาภาพทุกวันติ๊ดเน่อ ก็มาร่วมกิ๋นร่วมตานกั๋น ญาติโยมบรรดาอี่ป้ออี่แม่ อาตมาภาพได้นำสาระในก๋านไหว้พระสวดมนต์ไปแล้ว อาตมาภาพก็จะได้เอาสิ่งอันเล็กอันน้อยนั้นมาอู้มาจ๋าหื้อศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออกอู้ต่อไป ยังบ่เปิดสายเตื้อ ศรัทธาญาติโยม ตี 5 05 นาทีอยู่ ธรรมนี่ก็เดี๋ยวเฮาก็เปิด ธรรมเฮาแล้วก็เตสน์เนาะ ปริศนาและคติกำสอนใจ๋ ศรัทธาญาติโยม ต้านตังหลายตี้เกยไปร่วมงานตอดกฐิน ต๋ามไปร่วมงานตอดกฐิน จะเกยหันรูปสัตว์สี่ชนิดตวยกั๋น ตี้เป๋นธงผ้า นึ่ง รูปจระเข้กาบดอกบัวสามดอก ศรัทธาญาติโยม สอง รูปป๋า รูปนางมัจฉา นางเงือก ตี้ตั๋วเป๋นคน หางมันเป๋นป๋า สาม รูปตะขาบ สี่ รูปเต่า เนี่ย กาบดอกบัวนึ่งดอก บางวัด ศรัทธาญาติโยม บางวัดเปิ้นก็จะมีสี่ บางวัดก็มีข้อตี้นึ่งและข้อสอง บางวัดก็จะมีสี่ข้อตวยกั๋น ทั้งสี่รูปนี้จัดเป๋นรูปปริศนาธรรมเตือนภัยแก่ใผ ศรัทธาญาติโยม ตี้อาตมาภาพบ่ได้กี้ บ่ได้ว่าหื้อครูบาอาจ๋ารย์เน่อ สุมาเน่อ บ่ได้ว่าหื้อครูบาอาจ๋ารย์ เป๋นเตือนภัยพระภิกษุตี้เป๋น ซึ่งเป๋นนักปราชญ์ตี้ใจ๊เป๋นนักปราชญ์ตังหลายตี้ใจ๊เป๋นปริศนาธรรม โดยอุบาสกอุบาสิกาตี้มาตอดกฐินจะนำมาเป๋นก๋านเตือนภิกษุ สาเหตุต้องใจ๊รูปเตือนก็เพราะว่าฆราวาสนั้นถือศีลห้า และจะเตือนหมู่ตุ๊เจ้าด้วยวาจาว่าก็บ่สมควร จึงใจ๊รูปแบบเนี้ย ต้านตังหลาย เตือนหื้อภิกษุระวังภัยต่างๆ นานา ต๋อนตี้ต้านผ่านต่อก๋านต่อสู้กับกิเลสมาโดยได้ 1 พรรษาแล้ว ต้านอย่าสะล่าใจ๋ เพราะว่าอาจจะมีภัยสี่อย่างนี้ ภัยสี่อย่างนี้คืออะหยัง จระเข้ก็หมายเถิงพระภิกษุ ดอกบัวก็หมายเถิงศาสนา ต้านตังหลาย เนี่ย จระเข้น่ะหมายเถิงตุ๊เจ้า โอ้ ตุ๊เจ้าเป๋นจระเข้เป๋นท่ากั๋น อู้เล่นศรัทธา แต่มันแต๊นะศรัทธาญาติโยม จระเข้หมายเถิงภิกษุ แต่ดอกบัวนี่หมายเถิงศาสนา มันเป๋นปริศนาธรรมสอนพระว่าอย่าเห็นแก่ปากแก่ต๊องมากนัก อย่าเอาศาสนาเป๋นเครื่องมือมาหากิ๋น อย่าทำตนเป๋นภัยแก่ศาสนา เนี่ย คนบ้านจะมาว่าหื้อบ่ได้ แต่เปิ้นเลยใจ๊ภาพเนี่ยมาเตือนตุ๊เจ้า ตั้งแต่ตี้เป๋นอยู่ในวัดในวาต้านตังหลาย สอง มัจฉา ก็คือนางเงือกเนี่ย หมายเถิงก๋านคนเฮาอยู่ในแล้วจะห้ามเพลิดเพลินในกามคุณตังห้า มันเป๋นปริศนาสอนว่า ก๋านเป๋นภิกษุก็เหมือนหนูตกถังข้าวสาร ถ้าอยากแตกอะ ศรัทธาญาติโยมเนาะ ลองมาเป๋นเน่อ มัจฉา เหมือนมัจฉาตี้อยู่ในน้ำ อย่าหลงระเริงในกามคุณตังห้า คืออะหยัง รูป กลิ่น เสียง รส โผฏฐัพพะ ก๋านสำรวมอินทรีย์หื้อดี จะได้เป๋นพระตี้ดี เป๋นสีของศาสนา เนี่ย ตี้อาตมาภาพว่าตะกี้เนี่ย ครูบาอาจ๋ารย์ก็นัก ศรัทธาญาติโยม ก็หลาย ก็ตี้เปิ้นยังมีนักหลายอยู่ เฮาจะไปท้อไปถอยกับหมู่ตี้เปิ้น เฮาหันตังเฟซตังไลน์ ศรัทธาญาติโยม ข่าวบ่ดีเนี่ย ได้เงินลอ ศรัทธาญาติโยม เปื้อไปขายข้าวลอ ข้าวดีๆ ตี้ตุ๊เจ้าเปิ้นมีปะเลอะ ศรัทธาญาติโยม บ่มีใผเอาไปขาย บ่มีใผเอาไปกล่าวไปขาน อย่างวันนี้เปิ้นจะจัดงานธรรมสัญจร เอาไปลงก่ะ ศรัทธาญาติโยมเนาะ เนาะ เอาไปลงก่ะ ศรัทธาญาติโยม โอ้ มันจะเป๋นบุญเป๋นกุศลกับเนื้อกับตั๋วเฮาเนาะ ศรัทธาจะไปก๋านเน่อ ตะขาบ ไท้สุดตี้ว่ายากสอนยากก็มีลอ มันเป๋นปริศนาธรรมสอนว่า เมื่อเฮามีครูบาอาจ๋ารย์บอกด้วยก๋านฟัง เฮาจะต้องเจื้อ จะต้องฟัง อย่าทำตนเหมือนตะขาบ เตียวไปคดๆ เคี้ยวๆ เตียวไปบ่ตรง ศรัทธา พระตี้ดีก็ควรเดินต๋ามมรรคแปด เนี่ย มรรคแปด ตี้ศรัทธาญาติโยมจะได้ยินนั่นนะ เต่านี่ก็หมายถึงพระภิกษุ ตี้กาบดอกบัวหมายถึงแม่ญิง ซึ่งเป๋นปริศนาสอนว่า ถือว่าบวชมาเป๋นภิกษุแล้วอย่าไปหลงรัก เนี่ย โทษของก๋านหลงรักแม่ญิงมีสี่ประก๋าน ก็แต่อาตมาภาพเอามาอู้ละ ศรัทธาญาติโยม ถ้ามาอู้บ่ได้เตศน์ธรรมแล้วนะ ศรัทธา ตี 5 10 นาทีแล้วนะ เนี่ย จะทำเฮา หื้อพรหมจรรย์เฮาหม่นหมอง มันมัวหมองไป ศรัทธาญาติโยม เพราะฉะนั้นอาตมาภาพเลยเอาเรื่องเล็กๆ น้อยๆ มาอู้มาจ๋าหื้อศรัทธาญาติโยม แต่ติ๊ดหน้าวันหน้าใก้กฐินปู๊นจะมาอู้ยาวๆ กว่านี้ ศรัทธาญาติโยม เพราะฉะนั้นอาตมาภาพก็เลยนำสิ่งเล็กน้อยนั้นมาอู้มาจ๋าหื้ออี่ป้ออี่แม่ได้สดับฮับฟัง โอ้ ครูบาอาจ๋ารย์ก็ไปเข้าเพาะฟังนักเน่อ อาตมาภาพบ่ได้ว่ากับผม ผมบ่ได้ว่าหื้อใผเน่อ ศรัทธาญาติโยมเนาะ อู้จ๋าหื้อศรัทธาญาติโยม เอาละศรัทธาญาติโยม ใผหื้อบ่ฮู้โทรยังบ่ได้บอกเบอร์เด้อ เอ้า เปิ้นโทรมาเฮาก็ฮับเหียเนาะ เอ้า เจริญปอน เจ้า ต้านพระครู แม่พัดฟังอยู่นะเจ้า แม่หยัง ฝาง จ้าน แม่บัวพัด ต้นซ่าน ฝางเจ้า แม่บัวพัดฟังแต่เจ๊ามากา ต้นซ่าน บัวพระสวดมนต์มาหมดแล้วเจ้า นึ่งข้าวสุกแล้ว ทำกับข้าวเรียบร้อย จะไปวัดเจ้า โอ้ อยู่ดีมีสุขนะแม่เน่อ จัดวัดอันพระบาทอุดมชัดเจนเลยเนี่ยวันนี้นะ เออ ยินดีเน่อ ชัดเจนก็ฟัง ว่า พระครูฝนตกบ่เจ้า บ่ตกแม่ บ่ตก โอ้ แต่ว่าไปอันปฏิบัติธรรมตี้วันเสาร์ตี้วัดพระบาทอุดม โอ้โห ฝนตกแต๊ โอ้ ตกว่า มันหนาวเน่อแม่เน่อ เดี๋ยวหนาวขนาด หนาวเน่อ เอานั้นเนาะแม่เนาะ เจริญปอน แม่บัวพัด ต้นซ่าน อำเภอฝาง อันนี้ก็เป๋นผู้ฟังตี้ดี ศรัทธาญาติโยม เป๋นสะพานบุญ แม่จงดีเขาอย่า โอ้ อาตมาภาพโทรมานี่นะ โทรมาเนี่ย โอ้ จะไปโทรเข้ามือเครื่องใหญ่เน่อ ศรัทธาญาติโยม เปิ้นบ่หื้อโทรตะ เอ้า เจริญปอน ว่าจะใดแม่ศรีทร ว่าจะใดวันตี้ 12 ปะกั๋น โอ้ ปี้น้องชัยปราการ แม่เสาวลักษณ์จะมาว่า แม่เสาวลักษณ์จะมาว่า มาก่ะ เปิ้นยังบ่บอกก่ะฮะ มาจะใดอะ ต้องไปก่ะ โอ้ อนุโมทนา เจิญมาเน่อ มานอนนี่ก็ได้เน่อ เจ้า นอนสัก 10 คืนเนาะ เออ เอาเป๋นเดือนไปเลย 10 คืนมันน้อย เอาเป๋นเดือนไปเลยเน่อ บอกแม่เสาวลักษณ์เน่อ ตื่น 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 เจริญปอนเน่อ ใผห้ามโทรนึ่ง เออ เจริญปอน โทรเข้าเพกา เจริญปอน ห้ามโทรเข้าเครื่องใหญ่เน่อ ศรัทธาญาติโยม โทรมาสองเตื้อละ เหมือนแกล้งกั๋นเนาะ ห้ามโทรเข้าเครื่องใหญ่ โทรตี้เพกา 0828857225 นี่กะ จะไปโทรเข้าอันหัวเก่าเน่อ บ่ได้เน่อ เครื่องใหญ่ เออนะ โทรเบอร์นี้เนี่ย เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า แม่หยัง แม่นิดเจ้า แม่นิดโป่งหนอง อนุโมทนาแม่เน่อ เจ้า แม่ขออนุโมทนาบุญด้วยนะเจ้า บุญรักษาแม่เน่อ เจริญปอน สายต่อไป อ้าว เอามา เดี๋ยวจะเตศน์ธรรมแล้ว อ้าว เจริญปอน ไหว้สาพระครูเจ้า แม่ฟังอยู่เน่อ แม่เรือน แม่เรือน ได้ยินแล้วเน่อ เจ้า แม่เรือน อนุโมทนาเน่อ ย้ายเป๋นวันเสาร์กา เออ ย้ายไปเสาร์หยังหมอ จะได้วันย้ายเอ๊ะ วันนี้วันติ๊ดเหรอ เออ วันนี้วันติ๊ดเนาะ โอเค เจริญปอน อ้อ มีคนโทรเข้ามาติ๊กๆ บ่ได้บอกเบอร์ เจริญปอน เจ้า เจ ว่า แก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเด้อ เออ ฟังต้านพระครูตั้งเมื่อตี 4 มาแล้วนะเจ้า ได้ เจ้า บุญรักษา เด้อต้านพระครู ยินดี เจริญปอนนะแม่เน่อ สาธุ สาธุเจ้า เจริญปอน สายต่อไป อ้าว ได้เตศน์ธรรมแล้ว เจริญปอน เออ ค้างไปแล้วฮะ เจริญปอน เด้อ จากลำปาง บ้านไร่นาน้อย แม่น้อย อุตุดีเจ้า แม่น้อย แม่น้อย ลำปาง ว่าจะใดแม่น้อย โอ้ แม่ฟังตั้งแต่เจ๊า ไหว้พระตวย เอ้ย แม่ฟังแล้วเป๋นจะใดแม่น้อย โอ้ ถูกอกถูกใจ๋แม่ แม่ฟัง ก็ได้อาตมา ตลอดเลยเจ้า ได้จะเตศน์ธรรมเรื่อง หานเปิ้นมีอย่าไปใค่ได้ หานเปิ้นยากไร้อย่าไปดูแควนนะแม่น้อยเน่อ ฟังเน่อ เจ้า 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 เจริญปอนนะแม่เน่อ เจ้า เจริญปอน อ้อ แหมสองสายเน่อ เจริญปอน รีบกอบรีบโกย รีบถอรีบพาย จะไหว้สายบัวจะเน่าจากหลังก๋านแม่สาวนะเจ้า แม่หยัง แม่จันโสมมณีจักรเจ้า แจ้มณีจรนะ แม่จันโสม ไปไว้มณีจรด้วย แม่อาย แม่อาย แม่อายเน่อ เพื่อกำลังใจนะเจ้า นมัสการเจ้า ถ้าฟังธรรมอยู่นะเจ้า เจ้า เจริญปอน เอ้า สายต่อไป เอาสายสุดท้ายเน่อ เจริญปอน โอ้ ป้ออานนท์ ป้ออานนท์ ฟังชัดเจนเนาะ หายไปเมินเนี่ย บ่ได้ฟังหลายติ๊ดละ เออ ไปตี้ไหน มันบ่ค่อยสบายเลย โอ้ บุญรักษาได้หายแล้ว ได้หายแล้ว ฟังธรรมได้หายแล้วเน่อ ครับ แล้วพอดีเตรียมตั๋วจะไปวัดจังหวัดเนี้ย เออ บุญรักษาได้จะเตศน์ธรรมแล้วเน่อ อ๋อ โอเคครับผม เจริญปอน เออ เจริญ บ่ตก บ่ตก หนาวละ เออ เย็นละ เออ ยินดีเน่อแม่เน่อ ยินดีป้อเน่อ ครับผม สาธุครับ เจริญปอน เอ้า ศรัทธาเฮา ปอแล้วเนาะ เอาแล้วเน่อ บ่ต้องโทรแล้วเนาะ ศรัทธาเนาะ อาตมาบ่ปิดโทรศัพท์ บ่ต้องโทรแล้วเน่อ ก็อาตมาภาพจะเตศน์ธรรม บ่าเดี่ยวมัน 15 นาทีแล้ว ก็เดี๋ยวเปิ้นจะไปวัดกั๋นหมด บ่มีใผฟังนะ แล้วโทรแหมช่วงนึ่งเน่อ เอ้า ธรรมขึ้น เอ้า ธรรมขึ้นแล้วเน่อ ธรรมจะขึ้นแล้ว ไหว้เน่อ ป้ออุ๊ย แม่อุ๊ย แม่น้อย แม่น้อย ไหว้ธรรมเน่อ แม่จันโสม แม่เฮือน แม่สุขแก้ว ไหว้เน่อ แม่บัวพัดเน่อ ไหว้เน่อ แม่ศรีทร แม่นิด ไหว้เน่อ เอาละเน่อ หานเปิ้นมีอย่าไปใค่ได้ หานเปิ้นยากไร้จะไปดูแควนเน่อ จะไปดูแควนเน่อ ตั้งอกตั้งใจ๋สดับฮับฟังธรรม ณ บัดนี้ เออ แม่บ่หัน อ่ะ ฮับเลย อ่ะ เจริญปอน สาธุ ต้านพระครู แม่ฟังอยู่เน่อ แม่หยัง นี่ แม่ศรีวิไล ปะลานดอยสะเก็ดเจ้า เออ แม่ศรีวิไลไปวัดแล้วยัง เตรียมตั๋วแล้วเจ้า เออ อ่ะ ธรรมจบแล้วก็ไปเน่อ เจ้า เออ น่า แม่ศรีวิไล ไปเจ้า บ่เมิน บ่เมิน บ่เนิน ได้ฟังจบแล้วก็ไปเน่อ สาธุเจ้า เจริญปอน จะเตศน์แล้ว จะเตศน์ธรรมแล้ว เจริญ มาหลายๆ วันเจ้า ฮะ ต้านยังมาหลายๆ วันเจ้า เออ กั๋วบ่มีใผฟังก่ะแม่ศรีวิไล แฮ่นแหละ ฟังอยู่เจ้า เออ ได้ก็ได้ ฟังนักเจ้า เออ ฟังนักนะ เอาเลย อาตมาเตศน์ธรรมก่อนนะแม่เนาะ สาธุเจ้า เจริญปอน ห้ามโทรแล้วเน่อ ห้ามมาฮับแล้วนะ ถ้าโทรมานะ หื้อเตศน์ธรรมแล้วนะ เอา เอา ปู่อาจ๋ารย์ เอา ขึ้นได้ อาจจะเตศน์ธรรมแล้วเน่อ ขึ้นแล้ว ขึ้นแล้ว นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุสุสัง ระภะเต ปุญญัง อัปปะมัตโต วิจาโค ติสัตตะโว ตุดาสะ โพธิสัตว์ตังหลาย ตังญิงจายมวลหมู่ อันพร้อมอยู่ฟังธรรมจง จักจ๋ำแต่เตินติดสืบสนตวยไป ดังจักไขกล่าวจิตได้แจ้งตี้ตะมีดังพระมุนีต๋นยอดยอดเตสนาโผดสอนคนมาบัดนี้แลนา ตะโต พลังตัดนั้นไปนา เจ้าดอกตาตะลงต๋ามก็ไข กำงำสอนเล่าแก่คนหนุ่มเต้าหญิงจาย อันมานั่งใหญ่เป๋นหมู่ดักต๋าอยู่ดักฟัง คนใดตุ้นเต้าเป๋นเจ้าเศรษฐี เข้าของมีเล่าบ่ได้โผดแผ่ คนปานบ่ตวยตันเข้าน้ำวัด ผู้ปำปัจจัยแก่คนเข็ญใจ๋จักไร้ก็ฮ้อนไหม้ บ่อินดูจ้วยก๋านล่วงล้ำตังปาน บ่สะมันต่อยได้ย่อมตับตาสายต่อโจร อื้อเววนหมื่นเศร้าเสียข้าวกล่าวของเก่า ตวยไปดังตักปราชญ์จะไขกล่าวไว้ เหมือนหมามีใจ๋อนาถา ดึงเดาไปยืมขวานเจ้าเศรษฐี แล้วเข้าดงลีเปื้อฟันเอื้อใจ๋ มาก๋ายกั๋นเถิงดงขวาได้ป่า ดงขวายเซาะใสได้ไม้งาม ก็ฟันมาแต่งต๋ามต๋ามใจ๋ใฝ่อ้าง กะนิ่งต๋ายทะถากไปบ่ผ่อน ขวานก็หล่อนบัดเดียว สะเด็นเดียวบ่จาตกในป่าไก๋ต๋านั้นนา ก็มีกวางใหญ่ก๋ำลังกิ๋นหญ้าตี้อันบ่ระวัง เกิดขาดเกิดประมาท ดาสาขวานสะเด็นมาไวว่อง ถูกตัดต้องหัวใจ๋ พดเข้าอยู่ในบ่มไว้ในปอดใส่กวางปี กวางกะโฮกหนีบ่จา ลวดขวมหน้าไปบ่ปอไก๋ แต่เล่าจากตี้เก่าเดิมอ่อน ใจ๋อนาถาเซาะหาหลายหน พดเววนลืมเล่าบ่อ่านขวาน เจ้าเศรษฐีก็หนีปิ๊กบ้านอ้อยนา แล้วก็ไปกล่าวอู้หื้อปู่เศรษฐีฮู้ตับ มีปู่เศรษฐีโลภใหญ่ ก็มีความโกรธไหม้กังกาว่าขวานนี้นาเป๋นของเก่าสืบเต้เต้นเจ้าตระกูลมา ขวานนั้นนาตั๋วเก่ามุ่นเต้าถมทอง กูบ่ปองกึ๊ดได้จักเอาคำติดไว้ปู๋จา ขวานนั้นนามีก้านักหนา บ่นับบ่ได้นักแต่หากหลายแสน พับดินแดนโลกกว้างไผบ่อาจต๋ามเจือนได้ ทุกคืนวันบ่พากบ่เหือ ออกจากต๋นกู กูเอ็นดูแต่ใส่หื้อมึงยืมไปใจ๊ หรือมึงมีใจ๋บ่ซื่อบ่หื้อได้เอาคืน ขายปุดตื้นใจ๋เอามาเลี้ยงใส่ตั๋วเก่า แซงมารีบๆ เฮามาบอกกล่าวอุบายว่าขวานนั้นมันหาย ตกหล่นไปมึงจะได้เป๋นแก่น บ่แม่นแต้นต๋ามกำ มึงจักนำขวานเก่าๆ มาคืนกูบัดเดี่ยว ใจ๊คนเดียวยากไร้ร้อนพระพายเหลือใจ๋ จึงจะไขตันต่อว่าข้าแต่ป้อเศรษฐี ขอปราณีโปรดข้า ข้าต่ำจ๊าตกปาน ข้าขอเอาขวานเตียนใหม่มาแตนใจ๊ ตะมีปู่เศรษฐีตอบตอย ดูราจายถอยตกผาน มึงเอาขวานเตียนใหม่นับอันได้ปอปาน บางกองกั๋นมากเต้า ใจ๊แตนขวานเก่า ข้าก็ยังบ่จู้อันขัด บ่อนุญาตปงปาน เหตุนั้นนาบ่ใค่ได้ขวานใหม่ใดๆ มึงจุ่งไปเซาะเล่าเอาขวานเก่ากูมา อย่าเนิ่นจ๊าเถิงค่ำนาง แลงมึงแสวงเซาะใส่ มึงบ่ได้ดังหมาย กูจักไปถวายแก่เจ้าป่าหอคำ หื้อกระตำโต้ษใหญ่ หื้อมึงได้มรณาใจ๋อนาถา เกิดก็มาตุ๊กข์ลำบากเคืองเข ฟังปู่เศรษฐีต้านกล่าว กล่าวร้อนพระพายปันไป ก็เลี้ยวไวบ่คืนสู่ยังตี้อยู่เกหา บอกปันนิจาลูกเต้าปากั๋นเข้าป่าเซ้า เลี้ยวไวเซาะผ่อไปเสียงคอย ตี้ไก๋ ลิบตี้ไก๋ ลำดับไปจะใจ๋ ก็ปะใจ๋กว้างต๋าย บ่หมายกัดฮู้ว่ามันมุบหมู่ต๋ายยามใด รีบเข้าไปไก๋ตี้ไก๋ ป่าจิ่งกว้างใหญ่ดุงดาน ก็มาหันควานบุ่มซ่อนอยู่ในบ่อนขวดใน จึงได้หันใสแจ้งตี้บ่มีตี้ความสงสัย ควานเก่าหล่นถูกต้อง พดเข้าอยู่ตั๋วกว้าง กว้างดังคงควานตั๋วใหญ่ อยู่ได้ต๋ายไป ก็มีใจ๋ใผจมจื้น ได้เงินหมื่นเงินแสนกำปันย้อนนา ควานเก่าแห่งปู่สิทธิดังกว้างนี้ ปี๋บ่น้อยเปิ้นโจคใหญ่นักหนา ห้วยตวยมาต่างเล็กดา บ่จาหาบจิ๊นกว้างขึ้นสู่ยังตี้อยู่เฮือนปู่สิทธิ เอาจิ๊นกว้างนี้ไหลหลาก อันหากนำมาตั้งควานเก่าถิ่นเก่า หื้อปู่สิทธิแล้วไขว่าตี้เก่าอู้ หื้อปู่สิทธิฮู้จุ ประก๋านสิทธิใจ๋อันบาปเจ้า ได้ควานเก่าดังหมายได้จินนา หลายไหลหลากได้ใจ๋มันหากยินดี ไขว่าตี้ต่อต้อยด้วยกำอ่อนอ้อยหวานใจ๋ ใจ๋เข็ญใจ๋ยากไร้ต๋ามกฎหมาย ยังมีรีบหนีขึ้นอยู่ตี้อยู่เกหา ถัดนั้นมาบ่จาใจ๋ลูกหลานเศรษฐีเปียทิพย์ดีมาปัดตองในแอ่งอ่องตั๋วตน ใจ๋เววนไหวหวั่นบ่ตั้งมั่น เววาเต้าอยากจะอ่องอาย บอกว่าใค่กิ๋นข้าวตอกสูนงา ใจ๋ปณิธาดำอ้อย ถั่วดินอ้อยจอมกั๋น หรือเลี้ยวปันสอดใจ๋ ได้ผลัดเปลี่ยนกั๋น เลี้ยววันนึ่งจาก็คุณาเป๋นผีญาเศรษฐี ผู้เป๋นนางนั้นก็มาตุ๊กแก่เลือดดาน ย้อนว่าหายเครื่องใจ๋เป๋นหม้อตองไขว่จุประก๋าน ข้าวหนมหวานไหลหลาก อันลูกอยากกิ๋นย่อมใจ๋หม้อดินเป๋นแก่น จึงจักแม่นปิ่นเต้า จักได้ยืมเอาตี้ไก๋ บ่ฮู้จักไปเฮือนใด ก็ขาดนิ่งใจ๋ กึ๊ดฮอดเถิงใจ๋อนาถา จึงกะลาไปสู่ตี้อยู่ใจ๋ป่า แล้วไขกำกล่าวอู้ ได้ฮู้ขียา ขอยืมหม้อดินมาแต่งสร้างต๋ามลูกอ้างไขปาน ก็มีวันนั้นแลนาเศรษฐีหนอ ปานาปันนิยา ส่วนญาเศรษฐีเต้าก็เป๋นขนมเม็ดแล้วต๋ามมักใฝ่ อาจินก็ปุงหม้อดินเล่าวางตี้ตัน กั๋วไปเอาขนมไปบ่จาหื้อลูกหลานใส่ต๋า ยามนั้นก็มีแมวใหญ่เล่นล่อยตวยกั๋นมา เลี้ยวปันไหวว่องเล่นเข้าสู่ห้องครัวไฟ ต๋ำใส่หม้อไอปักจอนทกบ่อนเปปัง ลวดไปถูกหม้อเก่าแตกบาง บัดเดี่ยวญาเศรษฐีก็มาผ่อแจ้งต่อใส่ต๋า ว่าหม้อดินตี้ยืมมานั้นใจ๋มาแตกไขว่เอา โห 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 จึงหื้อคนหาใจ๊เอาไปสัตว์ขว้างเสียก๋าย และไปกล่าวอู้หื้อปู่เศรษฐีต๋นป้อกับถอย ว่าดูราอ้ายน้อยใส่ต๋า ว่าหม้ออ้ายน้อยตี้เฮาไปยืมมา มันแตกมางย่อมตี้เก่าจุอัน ส่วนหม้อมันก็เป๋นหม้อดินเก่า บ่ได้ บ่ได้กำ บ่ได้สักหยาด ก็มาเต๋มกาดเวียงใจ๋ จุ่งเอาหม้อของเฮาไป แตนต่อใส่ยังหม้อตี้ยืมมา สัตตะเล็งผ่อยังหม้องามใส เตี้ยงจักเจือได้ รีบเฮาไปตี้เก่า ข้าเศรษฐีฟังปวดเล่า ใค่จาก็อยู่บ่อยู่ต๋า เถิงค่ำลาลงแลง ตะวันแดงห้วยหย่อน แล้วก็เอาย้อนเข้า เข้าเขียวก็แล้วเตียวไปนาแสน แล้วนับนาปันนิจาหนุ่มเนาดาของเก่า อาหารนางคนปานเสาะผ่อบ่อ่านหม้อ แดนใดกาดนิ่งใจ๋เกิดนอด ว่าญาเศรษฐีใหญ่ยืมไปก็เตียวไว้ บ่จาไปตี้บ้านเศรษฐี ไขว่าตี้ตันต่อเอาหม้อคืนมา ญาเศรษฐีบอกเล่าว่าหม้อเก่าตี้ยืมมา ได้แตกม้างไปเสียแล้ว แล้วก็เอาไปขว้างเสียไก๋ เอาหม้อต้องใส่ก้าใหญ่ใส่แตนแต่ ใส่แตนต้านนางก็จักเอาหม้อข้างใหญ่ต๋ามใจ๋ใฝ่ไอมา แล้วก็มีก้าหลายแต๊มากเนา เอาหม้อดินเก่าดีๆ ย้อนว่าญาเศรษฐีเก่าอู้ ได้ฮู้ขีญานางอนาถายากไร้แสนจะให้เล็ดลนว่าหม้อดินนานาเปิ้นของหม้อเก่าโบราณสืบเจ้นปู่ปอนเจ้นปู่มอนปิตาตายายเกิด ห้ำเจ้าหื้อลูกเต้าแตนไป บ่ใจ้ใค่ได้หม้อใหม่ดีๆ ขอญาเศรษฐีเอาหม้อดินเก่าขึ้นมา ขึ้นมาแล้วก็ว่าหาบ่ได้จักไปทูลสายังป้อพญาเจ้า หื้อฮู้เก่าขีญาสุดแต่ตังเจตากระเทพขึ้นมาตี้อยู่ แล้วก็วันพูกเจ้าก็กะดาไปตี้เฮือนปู่เศรษฐีไขเวทีตันต่อขอเอาหม้อดินขึ้นมา หม้อเอามีใหญ่น้อยนับอันดอยกัดนา คือมีหม้อข้างหนากัดนา อันดอยมีตึงหม้อตองแดง มีหลายกัดนัง ว่าไปใค่ได้จุ่งเลือกใซ้เอาไป นางก็บอกเล่า ข้าเป๋นแม่แต่เจ้าแม่เศรษฐี หม้อต้านมีก้าบ่หลาย ข้าบ่กะเติงเอามาแตนเอาอันหมื่น ข้าบ่จื้นยินดี ขอเศรษฐีเอาหม้อเก่าของข้าคืนมา เหตุนั้นนา เป๋นหม้อเก่าสืบเจ้นตระกูลวงศ์วรรณปี้ดอง เปิ้นดินดันต่ำต้อย มีกัดน้อยปานใด เป๋นของวงศ์ใหญ่ของข้าบ่เหือ นาสุดไอเอาหม้อต้านหลายใหญ่น้อย ข้าบ่ใฝ่ห้อยใจ๋ปาน จุ่งเล็บปันเอาหม้อเก่าของข้าคืนมา คืนมาเศรษฐีจากล่าวอ้อยวัดดุลานางยอดน้อย หม้อดินของนางนั้นมันแต่ค่อยดีๆ จะคืนดีดังเก่า เยียะสันใดเล่าสันใด จุ่งตัดใจ๋หื้อกาจะกึ๊ดกัดนิงอาหม้อเฮา นั้นแหละนาต้านแม่ขอมีใจ๋ก็ไปจักไป อาเปิงปาป้อพญา ป้อพญาก็มาดูแล้ว ว่าเอาคำก้าแสนก็มาดูแควนไปน้อย ตกถอยตายกะตำเด็ดในก็ได้ลำบาก มองตาเวียนจักตอบไส้ด้วยก๋านหม้อ ดังเศรษฐีใหญ่น้อยเกกาได้ตกปันบ่นานสักกาด กรรมวิบากก็มาต่อโจรนั้นแหละนา นิติตังก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม อาตมาภาพอยู่กับอี่ป้ออี่แม่ได้ 1 ชั่วโมงกับ 2 นาทีแล้วศรัทธาญาติโยม อยู่กับศรัทธามา โอ้ ตี 5 เกิ่งแล้วเนอะศรัทธาญาติโยม บางคนเปิ้นก็จะไปวัดไปวาแล้วเนาะ โอ้ ก็โยมพิชิต วิพานศาสตร์ อยู่ปุ้นแม่ริมเนอะ ได้เข้ามา แดงพันน้อยอยู่ดอยปุย ป้อก๊าขายขนม ขายเสื้อผ้า ขายเพชร ขายพลอยอยู่บนดอยปุย ศรัทธาญาติโยม อนุโมทนาสาธุเนอะ อาตมาภาพก็อนุโมทนาศรัทธาญาติโยมตี้มาแอ่วหาอาตมาภาพตะวา มีกับปี้น้องโยมไพบูลย์ จิตฤๅษี ก็พร้อมสามีก็ได้มาตี้บ้านเหล่ายาว ได้มากิ๋นได้มาตาน ได้เอาปลาฟักแก้วมา ศรัทธาญาติโยมเนาะ หลายๆ ผู้หลายคน บ้านเด่นสารภี บ้านเด่น บ้านเด่นตี้แม่นแมก็มา ศรัทธาญาติโยมมาหลายตี้หลายแห่ง วันนี้บ่ได้อยู่เนอะศรัทธา เป๋นวันพระก็บ่ได้อยู่นะ เมื่อเจ๊านี่ก็จะไปสละ อีกก็ตอนก็จะไปเตสน์ธรรม แล้วก็ไปร่วมงานตี้วัดโขงขาวต่อไป บ่ได้อยู่เนอะศรัทธาญาติโยมเนาะ มาแล้วศรัทธาญาติโยม ฟังน้ำฟังธรรม หันเปิ้น หันเปิ้นมีอย่าไปใค่ได้ หันเปิ้นยากไร้จะไปดูแควน ถ้าเฮาได้เป๋นคนตี้มั่งมีสีสุข หันเปิ้นมีแล้วจะไปใค่ได้ของเปิ้น ศรัทธาญาติโยม หันเปิ้นยากไร้จะไปดูแควนเปิ้น หันเปิ้นต่ำต้อยจะไปดูแควนเนอะ ถ้าเฮาดูแควนเปิ้นนะ โอ้ ศรัทธาญาติโยม มันก็บ่ดีละ ศรัทธาญาติโยม เอาละ วันนี้อาตมาภาพก็จะได้นำเสนอสรุปเนื้อเทื่อธรรม หื้อศรัทธาญาติโยม ก่อนตี้อี่ป้ออี่แม่ ก่อนตี้แม่ศรีวิไลจะไปวัดเนาะ แม่ศรีวิไลฟังเน่อ ก็ในธรรมนี้ก็มีจายตุ๊กกะตะคนนึ่ง ศรัทธาญาติโยม จายคนตุ๊ก ได้ไปยืมขวาน หรือว่ายืมมุยของปู่เศรษฐี เป๋นมุยเก่า มุยขี้ลืม ศรัทธาญาติโยม จะเอาไปตัดไม้ตี้ในป่า ปู่เศรษฐีก็เอามุยเก่านั้นหื้อ มุยใหม่ก็บ่หื้อ ศรัทธาญาติโยม จายตุ๊กกะตะนั้นก็ไปตัดไม้ในป่า ศรัทธาญาติโยม โอ้ มุยมันเก่าเนาะ ตัดไปตัดไปเกือบจะปุดแล้ว ศรัทธาญาติโยม เอาไปไม้จะเอาไปแป๋งเฮือ ไปก๊าไปขายกะ มุยนั้นหล่อน ศรัทธาญาติโยม หล่อนไปเหลือก้าด้ามมัน จายตุ๊กกะตะก็ตกใจ๋ว่า โอ้ อันนี้เป๋นมุยป้อเศรษฐีนะ เฮาจะเยียะอย่างใดเนี่ยอีกอะ เยียะอย่างใดดี ก็ได้ตัดเซาะหาก็ปะ เซาะหาได้เป๋นเกิ่งตอน ศรัทธาญาติโยม ก็เลยเปียวปิ๊กไปบอกหื้อป้อเศรษฐีว่า อี่ป้อ มุยตี้อี่ป้อหื้อข้ายืมนั่นนะ บ่าเดี่ยวมันหล่อนหายไปตกไหนก็บ่ฮู้นะ เอาไปอี้บ่ เฮาเอามุยใหม่ เฮาไปจะซื้อไปเซาะสตางค์ไปซื้อมุยใหม่หื้ออี่ป้อบ่ เฮาจะใซ้หื้ออี่ป้อ โอ้ เศรษฐีก็แกล้งเปิ้น ศรัทธาญาติโยม เอา เฮาบ่เอา เฮาจะเอามุยเก่านั่นแหละ มุยนี่เป๋นมุยเจ้นตระกูลมาแล้วนะเนี่ย โอ้ บ่ใจ้ บ่ใจ้มึงนะ กูตึงบ่หื้อเน่อ กูได้หื้อมึงยืมไปน่ะ บ่าลางมึงเอาไปขายก้า ไอ้กะ เนี่ย บ่าลางเอาไปขายก้า เดือดหื้อเปิ้น ศรัทธาญาติโยม ว่าหื้อเปิ้นต่างๆ นานา ถ้ามึงบ่ไปเซาะมาได้นะ กูจะปรับจะหมายมึงนะ กูจะไปฟ้องพญาเจ้าเมืองตัดหัวมึงเน่อ ว่ามึงลักของกูไป โอ้ จายตุ๊กกะตะตกใจ๋ก็เลยปิ๊กมาตูบน้อย ต้านตังหลาย มาเล่าหื้อลูกหื้อเมียฟังว่า โอ้ บ่าเดี่ยวเฮาต้องไปเซาะมุยเซาะขวานหื้อป้อเศรษฐีก่อน ไอ้กะ ศรัทธาญาติโยม ไปเซาะมุยเซาะขวานหื้อปู่เศรษฐีก่อน ก็รีบไป โอ้ ต้านตังหลายก็ปู่ สามสี่ป้อแม่ลูกก็ไปเซาะ โอ้ เตียวไปว่าก้อยว่าก๋าย ไปปะใส่กวางกะ ต้านตังหลาย ปู่เศรษฐี จายตุ๊กกะตะก็เลยว่า โอ้ เป๋นโจ้คเฮาแล้วเนี่ย กวางนี่มันต๋ายนี่บ่ดายเนี่ย วันนั้นเฮาไปฟันเฮายังบ่หันเนี่ย แปลว่ากวางนั่นน่ะ ตี้มันโสดไปถูกใส่ต๊อง ใส่กวางตั๋วนั้น ต้านตังหลาย กวางนี่ตั๋วใหญ่ ไปขายได้เป๋นหมื่นเมื่อเน่อ สุดท้ายปาดจิ๊นกวาง ต้านตังหลาย ปาดจิ๊นกวางเรียบร้อยแล้ว โอ้ กวางมีนูในต๊อง มุยน่ะมีในต๊องกวาง ต๊องกวางหั้น ในต๊องกวางหั้น โอ้ ดีใจ๋ นี่เนาะ เนี่ย ดี ความดีใจ๋ลอ ได้จิ๊นกวางตวย อย่าไปขายไง แต่จายตุ๊กกะตะเขามีความเมตต๋า ต้านตังหลาย มีความว่า โอ้ ถ้าบ่มีมุยเก่าเนี่ย กวางนี่คงบ่ต๋ายละ ก็เลยไปเอาจิ๊นกวางเนี่ยไปหื้อปู่เศรษฐีตวย และเอาขวานน่ะไป มุยน่ะเอาไปคืนหื้อเศรษฐี ต้านตังหลาย แล้วเอาจิ๊นไป โอ้ เศรษฐีน่ะมาหันเปิ้นน่ะ ใค่ได้เลยกะ ใค่ได้ของเปิ้น อี่ป้ออี่แม่ โอ้ ขี้คร้านฟังเนาะ จายตุ๊กกะตะขี้คร้านฟังเลยหาบจิ๊นกวางปิ๊กบ้านเอาไปขาย ไปขายหั้นขายนี่ อยู่มาบ่เนินบ่นาน ก๋ำถ้าจะมาตวยเน่อ ศรัทธาญาติโยม ลูกจายของเศรษฐีกะ บ่สบายเกิดพยาธิขึ้นมา แล้วก็พร่ำใค่อยากกิ๋นข้าวต้มเนาะ ข้าวต้มนี่เปิ้นก็จะใจ๊หม้อดินเนี่ย ต้านตังหลาย ปู่เศรษฐีมีก้าหม้อตองหม้อแก๋งเหล็กต้านเนี่ย มันจะบ่ ก็เลยไปกึ๊ดจะได้ก็ได้เนี่ย เศรษฐีนะก็เลยไปยืมหม้อดินของจายตุ๊กกะตะมาต้ม ต้านตังหลาย โอ้ เอามาแต๊ต้มแต๊เนาะ โอ้ ก็หอมชอดๆ แต่ว่า เอาข้าวต้มนะไปหื้อลูกเปิ้นกิ๋น ลูกบ่าวเปิ้นกิ๋น ต้านตังหลาย ลูกบ่าวเปิ้นกิ๋นเรียบร้อยแล้ว โอ้ เปิ้นก็หายจากเป๋นพยาธิ ในขณะนั้นก็มีแมว ต้านตังหลาย แมวหลวง โล่นเล่นไปกั๋นมา โล่นเล่นมา สดเข้าในเต๋าไฟเปิ้นกะ ไปจ๋นใส่หม้ออันเก่า หม้อดินแตกม้างหมด โอ้ แม่เศรษฐีก็เข้าไปผ่อ โป๊ดโธ่ หม้อแตกก็เลยใจ๊คนใจ๊ไปขว้าง อันนี้จะกล่าวเถิงกับเมียของจายตุ๊กกะตะว่าจะได้ไปเอาหม้อต้มน้ำเนาะ ต้านตังหลาย ก็ โอ้ กึ๊ดจะได้ก็ถามผัวเปิ้น ผัวว่า โอ้ แม่เศรษฐีมาเอาไป ก็เลยไป ตวย เอาหม้อเก่าว่า เอาหม้อเก่าคืนมากำ แม่เศรษฐีเนี่ยเอายืมหม้อเปิ้นก็ว่าไปคืนเปิ้นเนี่ยเนาะ บางทีว่าจายตุ๊กตานั้นเอาหมวยไปคืนหื้อป้อเศรษฐี ไปเถิงถาม ย่าเศรษฐีก็บอกว่า โอ้ บ่าเดี่ยวนี้นะ หม้อเก่าของมึงเนี่ยน่ะ มันแตกไปแล้ว ข้าไปขว้างก๋ายแล้ว มึงใค่ได้หม้อแก๋งเด็ก หม้อแก๋งตอง กะฮะ ปะเลอะปะเต๋อ กระทะใหญ่ๆ มึงเอาไปเตย ต้านตังหลาย นึกเถิงกำตี้เปิ้นเกยคราวก่อนนะ ตี้เปิ้นจะเอาหื้อเอาหมวยเก่าคืนมานะ ก็เลยว่า โอ้ เฮาบ่เอา เฮา อันนี้เป๋นหม้อเก่าเฮา เฮาจะเอาหม้อเก่านั่นแหละ แม้นว่ามันจะเป๋นของต่ำต้อยก็เป๋นของตระกูลข้า เถียงกั๋นเป๋นฮะ วันพูกปิ๊กไป วันพูกปะตวยเอาแหม ถ้าบ่ได้วันนี้นะ เฮาจะไปฟ้องร้องพญาเจ้าเมืองเน่อเองอะ ต้านตังหลาย เปิ้นก็ไปฟ้องร้องแต๊น่ะ ศรัทธาญาติโยม พญาเจ้าเมืองแต่ก่อนเปิ้นมีอำนาจ เฮาก็ถามไป เนี่ยก็ยังเปิ้นเอาหม้อนี่คืน ยังบ่ได้มาเอาอะ ถามจายอันน่ะ จายแม่ญิงตุ๊กตามันถาม โอ้ บ่เอา แล้วเปิ้นก็เล่าตั้งแต่ว่าครั้งนึ่งแล้วไปยืมขวานขี้เก่าขี้เมี่ยงน่ะ ก็ปู่เศรษฐีก็เขอย่างเอี้ย ต้านตังหลาย พญาเจ้าเมืองก็เลยตัดสินความว่า เอ้า อันนี้กลับมาเถิงพญาเจ้าเมือง ปู่เศรษฐีแล้วก็เลยตัดสินว่า เอ้า ลูกจายตุ๊กตาเป๋นแม่ญิง ลูกอันนี้เป๋นป้อจาย ก็เลยหื้อแต่งงานกั๋นเสียเลย ศรัทธาญาติโยม ตั้งแต่วันนั้นเป๋นต้นมา จายตุ๊กตา แม่ญิงตุ๊กตา ลูกตุ๊กตา ก็เลยเป๋นเศรษฐีพร้อมกั๋นมา เพราะว่าปู่เศรษฐีได้ถามเปิ้นก่อน กำโบราณเปิ้นว่า หานเปิ้นมีจะไปใค่ได้ หานเปิ้นยากไร้จะไปดูแควน อันเนี้ย สุดท้ายก็ได้เอาไปอยู่เป๋นเศรษฐีนะต้าน เพราะกรรมได้ต๋ามสนอง เพราะฉะนั้นบรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย เฮาหานเปิ้นมี เฮาจะไปใค่ได้เน่อ หานเปิ้นยากไร้จะไปดูแควนเน่อ เอ้า ใผจะโทรก็โทร 0828857225 เน่อ ค้างหื้อแหม 10 นาที ศรัทธาญาติโยม เดี๋ยวอาตมาภาพก็จะไปเปิดวิหารละ และจะฮ้องพระเขาลุกติ นี้ละ อนุโมทนากับปัจจตัง ป้าพันธุ์สองแควเนี่ย ประเสริฐโพธิวงศ์ ตี้เข้ามาขอเนาะ อนุโมทนาสาธุเน่อ แวทราย สมศรี ใจบุญ โอ้ เบิดไส้อั่ว อนุโมทนาเน่อ อนุโมทนาฟังธรรมะ เอ้า เอ้า ใผจะโทรก็โทร ศรัทธาญาติโยม หื้อโทรแล้วนะ หื้อโทรแล้วเน่อ โทรแล้ว วันนี้เปิ้นธรรมะสัญจรมาแล้ว 035 จะเป๋นคนตังใด เจริญปอน กราบไหว้สาเจ้า แม่หยัง แม่บัวคำ จีนา ป้าจ๋า แม่นอมกา แม่บัวคำ เออ แม่บัวค ำ เจ้า แม่บัวคำว่าจะได้วันนี้ เอา ฟังธรรมม่วนนี่เนาะ เออ เข้าใจ๋ดีเด้อ เข้าอกเข้าใจ๋ดีเนาะ เจ้า บุญรักษาแม่ ว่ามาตั้งแต่เจ๊าแล้วเนอะ เออ บุญรักษาแม่เน่อ เจ้า หื้อกำลังใจ๋เน่อ ขอบ ท่านมหาเน่อ เออ เจริญปอนนะแม่เน่อ เจ้า ฟังขึ้นห้วยตองสัก ฟัดกินมี เออ อนุโมทนาสาธุ เจริญปอน เจ้า กราบไหว้สาเจ้า อ้าว สายต่อไป เจริญปอน ไหว้สาเจ้า แม่ศรีพันธ์ ตาแก้ว ป่าไม้แดง ดอยสะเก็ด โอ้ แม่ศรีพันธ์ วันนี้ไปตังใด วันนี้แม่จะไปวัด แม่ก่ำลังเตรียมของจะไปวัดเจ้า โอ้ ดีๆ เน่อ บุญรักษาเน่อแม่เน่อ แม่ศรีพันธ์ เจ้า เพราะว่าถ้าวันพระ วันศีลก๋างพรรษานี่ แม่จะบ่ไปไหน ต๋อนเจ๊าแม่ไปใส่บาตร ต๋อนบ่ายแม่ก็ไปฟังเทศน์ฟังธรรมกับเปิ้น แล้วเปิ้นเตศน์ธรรมแป๋ อีก้าวัดป่าไม้แดงหลวงนี่นะ เออ วัดป่าไม้แดงหลวงป่าป้องเนี่ย เปิ้นเตศน์ธรรมแป๋ แม่ก็เลยไป ถ้าเปิ้นเข้าโบสถ์แม่ก็ไปอยู่ปุ้นทั้งวัน พอมากิ๋นมาเจ๊า เลิกเจ๊าแล้วก็แม่ก็ปิ๊กไปอยู่ปุ้นทั้งวันเลยอะค่ะ เออ อนุโมทนาเน่อแม่เน่อ เจ้า ขอหื้อพระอาจ๋ารย์สุขภาพร่างก๋ายแข็งแรงสมบูรณ์นะเจ้า ขอบคุณ อนุโมทนาสาธุ เจริญปอน สาธุ สายต่อไป เจริญปอน แม่ไหน แม่น้อยตี้ไหนก่อ ท่าโทกนี่ ลำปางเนาะ บุญญาวาสเนาะ เออ ฟังแล้วเป๋นจะใด ได้ยินเสียงอี้ม่วนนี่เนาะ เจ้า ม่วนก็ม่วน ใจ๋ก็ดีเจ้า เออ ยินดีนะแม่เน้อ เจ้า แม่เป๋นก๋ำลังใจ๋เน้อ ขอบคุณอนุโมทนา เจ้า เจริญ เจริญพรนะแม่เน้อ เจ้า เจริญพร เจริญพร สายต่อไป กราบนมัสการเจ้าท่านอาจารย์ แม่หยัง แม่ติ๋ม อยู่บ้านอุโมงค์นะเจ้า แม่ติ๋ม แม่ติ๋ม สารภี อุโมงค์ ละปูน เออ เจ้า ละปูน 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 ว่าจะใดวันนี้บ่ไปวัดแต๊กา ไปเตื้อ เออ บุญรักษาเน้อ ฟังธรรมนี่เน้อ เจ้า สาธุเจ้า บุญรักษาแม่ติ๋ม สายต่อไป เจริญปอน ไหว้สาครับท่านพระครู ว่าจะใดป้อหนานประเสริฐ ครับ ติดต๋ามรับฟังท่านพระครูอยู่เน้อ ตั้งแต่ต้นแต่เอกครับ เออ ขอบคุณเน้อ ครับ ฟังสงบ มั่นใจ๋ มีสาระประโยชน์ดีครับ บุญรักษาป้อเน้อ ครับ ก๋ำลังใจ๋พระครูนะครับ ขอพระครูได้อยู่เย็นเป๋นสุข อายุมั่นยืนเป๋นโฮลมไส้แก่ ปอแม่ต่อไปครับเน้อ ฮักษาภาพดีนะ เจริญปอนเน้อ เจริญปอนนะป้อเน้อ ครับ ใค่อยากนี่ภาษาน้อยจะเตรียมตั๋วไปวัดอะไรนี่พระครู เออ เจริญปอน เจริญปอน สายต่อไป เจริญปอน ไหว้สาเจ้าท่านพระครู แม่บัวลอย บ้านชุบก้อ ตำบลตะก้อ อำเภอแม่สวย เออ โอ้ย แม่บ่ได้ไปวัด แม่ไหว้ธรรมแล้วนะเจ้า โอ้ ดีนะแม่บัวลอยเน้อ อนุโมทนา ขอบคุณแม่บัวลอยตวยเน้อ เจ้า สาธุ ขอหื้อแม่ได้บุญเน้อ เออ ได้บุญนักๆ เจ้า เออ ได้ ได้ ได้เน้อ เจ้า อนุโมทนาตวยเน้อ สาธุ เจริญปอน สายต่อไป เจริญปอน เวลาจะหมดแล้ว เจริญปอน เจ้า ว่า แม่หยัง แม่หลงที่บ้านบวก อำเภอลี้เจ้า โอ้ แม่หลงได้ยินแล้วเนาะ เจ้า ดี ได้ยิน แม่ไปวัดบ่ลุกแล้ว เออ อยู่วัดอยู่บ้านเนี่ย เอาวัดมาอยู่ เอาบ้าน เอาเนี่ย เอาในวิทยุเนี่ยเน้อ เจ้า เจ้า 89 แล้วเจ้า โอ้ อนุโมทนานะแม่หลงเน้อ เจ้า เจ้า ยินดีเน้อ ฟังธรรมม่วนดีเน้อ เออ ดีๆ แม่เน้อ เจ้า เจ้า เจริญปอน ติดหน้าปะกั๋นมา เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่หยัง แม่ปานีฝางใช่ไหมเจ้า โอ้ แม่ปานีฝาง หายไป หายไปเมินแล้วเนี่ย แกหายไปเมิน ลูกกู้ติ๊ดแล้วเจ้า อ๋อ ฟังอยู่เนาะ เจ้า ฟังกู้ติ๊ด แล้วก็อันหื้อท่านพระครูจบไปก่อนเนี่ย ก็จะไปวัดอะ เออ เดินตาง เดินตางไปวัดปลอดภัย เจ้า มีโจคมีชัยนะแม่เน้อ แม่ปานี เจ้า คุณสาง เจ้า สายต่อไป เอามา มา เจริญปอน ไหว้สาพระครูเจ้า แม่หยัง รอบสองเน้อ แม่หยัง แม่เหลือนเจ้า แม่เหลือน อนุโมทนาสาธุ ลำปาง เจ้า เวนตันเวยเนาะ เออ เวนตาย เวนตันเวย เออ มันเวนตันเวย เจ้า เออ ยินดีเน้อ เจ้า และให้กำลังใจเน้อ อนุโมทนาสาธุ เจริญปอน สายต่อไป คุณน้อย เจ้า ท่านพระครู แม่เพ็ญ มาชูชีวิตตาจางเนาะ เออ แม่เพ็ญ ท่านพระครูเด้อ เออ ยินดีเน้อ ตาตาง ตาจาง เจ้า อย่าตามเด้อ เออ อนุโมทนาสาธุ สายต่อไป เจริญปอน เจ้า โอ้ แม่บัวเขียว เจ้า ตั้งแต่เจ้าโทรศัพท์จะไหม้แล้ว คุณแม่จ๊ะ ก็จะไหม้แล้วเอ๊ะ มาปีแล้วถ้าพระครูบ่ฮับสาย เอามาฮับสายได้จะได้ มันเปิ้นจัดรายการ เนาะ เพราะว่าเฮาตีแล้วขอเปื้อตี ถ้าพระครูฮับเปื้อนะเจ้า เออ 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 โอ้ ไหว้สาเจ้า เจริญปอน สายต่อไป เจริญปอน ค่ะ ว่า อยู่ไหน แม่ดวงดีน้ำลาดเลยจ้ะ แม่ดวงดีว่าจะได้ เออ โทรไปโทรเนี่ยมันมาติด อันนี้หนอ เทสติดนี่หนอ แต่มันสายแรกแหละ มันเปิ้นเข้าดีนะจ๊ะ เออ นี่หนอ ติดนี่หนอเนี่ย มากะก้วย ก้วย ก้วยขยันเอากั๋นเน่อ โทรเบอร์เนี้ยเน่อ น้ำรัด ปี้น้องน้ำรัดไว้ได้ เออ นั่งไหว้นั่งสาดนั่นเรียบร้อยแล้วก็นั่งสวดมนต์ เออ ดีละ ดีละ เจ้า แล้วก็อัน ยัง มาถามนี่อยู่นะ ว่า อัน บ่ได้ไปวัดก็เปี้ยนดีบอกเขาเนาะ เป๋นหยัง แล้วก็เถิงวันศีล จะใก้วันศีลก็เป๋น แต่ว่านี่ก็เป๋นศูนย์ลูก ดี กูเตี้ยอะ มันจะได้บุญ ได้บุญในก๋าน ได้บุญก๋าน ได้สำเร็จไปแล้วเน่อ เจ้า บุญรักษาแม่เน่อ เจ้า บุญรักษา บ่ได้กึ๊ดนัก ได้แล้ว ได้แล้วเน่อ เจ้า เจริญปอน สายต่อไป เอ้า มา เจริญปอน ครับ ไหว้สาท่านพระครู ฮ้อน ป้อบุญตัน แม่นบ่เนี่ย หายไปไหนเนี่ย โอ้ บ่ได้ฟังท่านนะ วันนี้ท่านออก โอ้ย เอาวิทยุ ครับ ก่อนนั้นก็ไปตานเตียนนั่นน่ะป้อ ตี้บ้าน ครับ ฮู้ข่าวอะ มันบ่าเดี่ยวนี่ท่าน มัน โอ้ จะเหมือนแต่ก่อนเนาะ ไปไหนก็เป๋นยาก เออ ตี้เฮาไปตานเตียนวัดป้อบุญตัน ไปคนเดียว ฮู้ข่าวก่อนเนาะ ไปคนเดียวก็เป๋นตุ๊กข์เป๋นยาก เออ ขับรถขับลางก็บ่กล้าขับ เออ ขับคนเดียวเลยเนี่ย เออ ดีๆ ผู้เชื่ออย่างกำเดียวคนเดียวก็ถึงไปก็ได้เนาะ เออ บ่เป๋นหยัง เป๋นหยัง เอ้ย มันถึง มันจ้างอยู่นะท่านเนี่ย เออ บุญรักษาป้อบุญตันเน่อ ถ้ามีโอกาสดีๆ ถ้ามีจริงก็จะไปหาถึงท่านเนาะ เออ บุญรักษาเน่อ ครับ บุญรักษา ฟังท่านก็ถึงม่วน เออ เออ เจริญปอนนะป้อเน่อ ครับ ไหว้สาท่านเน่อ เจริญปอน โอ้ เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า แม่หยัง โทรมาจากบ้านภูผาห้า ตำบลนครคีรีเจ้า แม่ไข่แก้ว วงศ์คำเจ้า แม่ไข่แก้วว่าจะได้แม่ โอ้ ธรรมก้อมนี่ ฟังแล้วมันได้สาระดีเจ้า เออ ได้เนื้อหาสาระดีเจ้า อ่ะ ธรรมกับนั้น ผ่าไว้วางตางใด ฮู้ซะหาของป้าเพี้ยกุฏิ ก็อย่าทำ วันจันทร์ วันจันทร์แม่จะโอนไปหื้อเด้อ เออ ได้ อนุโมทนานะแม่เน่อ เจ้า ถ้าจะโอนไปนี่แม่จะโทรหาเด้อ ได้ อนุโมทนาสาธุนะแม่เน่อ เจ้า ไหว้สาเจ้า เจ้า เจริญปอน กำลังใจเลยท่านพระครู อนุโมทนาสาธุ สาธุ สาธุเจ้า เจริญปอน อ้อ สายต่อไป สายสุดท้ายเน่อ เจริญปอน ว่าจะได้ป้อหนาน เออ คนตี้ใค่ได้ของเปิ้นนี่มันมีนักเนาะ น่ะ คนตี้บ่ใค่ได้มีน้อยอะ น่ะ คนมันมีน้อยน่ะเนาะ ขี้โลภน่ะ น่ะ ขี้โลภเลย ป้อหนานจะไปขี้โลภของเขาเน่อ คำว่าขี้นี่ผมนี่บ่ชอบสักอย่างอะ เออ เนาะ อนุโมทนาป้อหนาน ขี้โลภ ขี้กิ๋น ขี้เหี่ยว ขี้ไป ขี้เมา ไอ้อย่างสปาขี้ใค่ได้เปิ้นเลยนะ ขี้หมดแหละ นะ เออ ยินดีป้อหนานเน่อ อ๋อ เอาละ สุดท้ายตี้ป้อหนานฟังอาตมาภาพ เอ้า จบข่าว ศรัทธาญาติโยม ติ๊ดหน้าปะกั๋นใหม่ ติ๊ดนี้ขอจ๋ำใจ๋อำลาอี่ป้ออี่แม่ก่อนเน่อ บุญใดกุศลใดตี้อี่ป้ออี่แม่ ก็ขอหื้อได้บุญกุศลในวันพระวันศีลนี้วันเน่อ อันวิทยุหื้อดับไปละ ศรัทธาญาติโยม เอาละเน่อ ศรัทธาญาติโยม ขอบคุณอนุโมทนา ก็มีแม่บัวพัด ต้นซ่าน แม่ศรีธร ไชยปราการ แม่นิด โป่งหนอง แม่เดือน ลำปาง แม่สุขา ศรีเตี้ย แม่น้อย ลำปาง แม่จันทร์สม อ้ายป้ออานันต์ จากวัดน่าน แม่ศรีอาย ดอยสะเก็ด แม่บัวคำ ต้าจ๊าง แม่ศรีพันธ์ ดอยสะเก็ด แม่น้อย ลำปาง แม่ติ๋ม อุโมงค์ ลำปูน ป้อหนานประเสริฐ จังหวัดน่าน แม่บัวลอย อำเภอพานต้ากอ แม่หลงลี้ แม่ปานี ฝาง แม่เดือน ลำปาง แม่เพ็ญ ต้าจ๊าง แม่บัวเขียว บนดอย แม่ดวงดี น้ำรัตน์ แม่ป้อหนาน บุญตัน เจดีย์สามยอด แม่ไข่แก้ว ลำปูน และป้อหนาน ปุ้น อำเภอตุ้งหัวจ๊าง สุดท้ายตัดตี้นี่ เอาละ อาตมาภาพขอนำรายการมรดกธรรมกำเมือง ยามเจ๊าของวันอาทิตย์ตรงกับวันพระวันศีลเดือนเกี๋ยงออก 8 ค่ำในวันนี้เน่อ ขอจ๋ำใจ๋อำลาปี้น้องศรัทธาญาติโยมกู้คู่กู้คนก่อนเน่อ วันติ๊ดหน้าก็จะได้มาพบปะศรัทธาแหมครั้ง ติ๊ดนึ่งก็จะมาเตื้องศรัทธา ก็จะไปลืมเน่อ วันตี้ 12 พฤศจิกาก็มาพบปะกั๋นตี้วัดหนองเหียงเน่อ ท้ายตี้สุดนี้ก็ขออำนาจแห่งบุญกุศลจงคุ้มครองรักษายังศรัทธาญาติโยมกู้คู่กู้คน สมดังคาถาบาลีว่า สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเต อันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง